여름 필수템 미니 에어컨 캠핑과 자취생을 위한 여름 해결책. 이걸 나만 모르고 있었네. 캠핑과 차박을 좋아하는 나에게 딱 맞는 쿨레아 이동식 미니 에어컨을 발견했어. 크기가 작아서 혼자서도 쉽게 옮길 수 있고 전기 코드만 꽂으면 바로 시원한 바람이 나오니까 너무 편해. 강력한 바람세기 덕분에 아침 준비할 때 정말 유용해. 선풍기 대신 이걸 틀어놓고 잤더니 잠의 질이 확실히 달라졌어. 공간도 차지하지 않고 소음도 거의 없어. 디자인도 깔끔해서 인테리어에도 잘 어울려. 마음에 드니깐 별 5개.